350 లో పాలింగ్ ఫ్యాబ్రిక్ వస్తుంది మనకి వాషబుల్ లో ఉంటుంది రెగ్యులర్ యూస్ కి చాలా బాగుంటుంది డైలీ యూస్ కి చాలా బాగుంటుంది లైట్ పార్టీ వేర్ కూడా చాలా బాగుంటుంది పెట్టుబడులకు దానికి కూడా చాలా బాగుంటుంది 50 రేంజ్ లోనే పాలింగ్ ఫ్యాబ్రిక్ లోనే మనకి బిగ్ బోర్డర్ డిజైన్ వస్తుంది సారీ అంతా కూడా शारी मत बिग बॉर्डर डिजाइन मन के ऐंटी वीविंग शारी बॉर्डर अने शारी अंत इला मेट्री ग्रीन स्टाइल वस्तु कलर इतना चूस्ो अंदर सिंगि पीस वस्तु सिंगि कलर वस्तु मन इला वस्तु इपड़े चूस्ट इधर का शॉप को विजिट रेंज इंका चाल वेर चूड़ा पेस्टल कलर्स वस्तम पेस्टल कलर चार्ट वस्तु मन के डार्क कलर चार्ट रहा मन के इला टोटली लाइट वेट उ मन के ईजी टू क्यारी मैरेज पर्पस लाइट पार्टी वेर एवी पार्टी वेर यूज पर्पस् चाला ग्रांड लाइट रेंज टिश्यू ब्रोकेट अंटर मन की चूँ चक् मन को सिल्वर कलर शारी मीद मन को सी ग्रीन कलर बॉर्डर वस्तु किंद वे मन को 12 इंच सकने बॉर्डर बॉर्डर पैन वे 5 इंच बॉर्डर वस्तुसारे ओपन चूँ इध मोतम लाइट गोल्ड वे ऑरेंज कलर बॉर्डर वस्तु मन के इंको शारी वे मन के सिल्वर कलर येलो कलर बॉर्डर वस्तु मन के अला चक्का पेस्टल कलर स्टाइल वस्तु मन के इधे गोल्ड टिश्यू विद ऑरेंज कलर बॉर्डर लाइट ऑरेंज कलर बॉर्डर ब्राइट ऑरेंज का मैरेज पर्पस् चाला चक्कगा उंटुंदी इंकोटि पेट्टुबल्लकु चाला बागुंटुंदी मन के लाइट रेंज लोने उंटुंदी मन की हेवी सारी लाइट रेंज लोने उंटुंदी वेलकम बैक टू माय चैनल सो इवाला नेनु वच्चेसानु रूप निखार कटे हब्सीगुडाला उंदी सो इवालाटि कलेक्शन वच्चेसी 350 रूपीस चाला लेटेस्ट कलेक्शन वच्चेसाई ऑलरेडी मनम चाला लेटेस्ट कलेक्शंस वीडियो चेसि उन्नाम अनि चाला मंदि बाधपडिचारु कूडा फाइनल लिंक अनेदि मेंशन चेस्तानु क्लिक चेसि कूडा मीरु चूडोच्चु किंद डिस्क्रिप्शन लो अड्रेस अनेदि क्लियर गा मेंशन चेस्तानु अंड सिंगल पीस कूडा मीरु ओर्डर अनेदि चेसुकुने ऑप्शन कूडा उंदी सो ई किंद कलेक्शन लिस्ट केटगरी वीडियो 350 पॉलिंग फैब्रिक मन की वाशबल उ रेग्युर यूज की चला बहुत डेली यूज की चला बहुत लाइट पार्टी वेर चला बहुत पेट्टुबड्डुलकु दानिकि चला बहुत इधे मोतम शारी डिजाइन वस्तु मन के चला लाइट वेट सॉफ्ट क्लॉथ 350 रूपी ओनली इला वस्तु शारी अंत बॉर्डर वे मन 6 इंचेस किंद 5 इंचेस 3 इंचेस पैन बॉर्डर वस्तु मन की दी पल्लु चूदा पल्लु पार्ट वे इला वस्तु लाइटली कलंकारी प्रिंट वस्तु शारी पल्लु ब्लौज चुदा ब्लौज इलाटी सेल्फ डिजाइन वस्तु ब्लौज अगेन मल्ल शारी मन को बॉर्डर वस्तु ब्लौज इला वस्तु इधे यूनिक पीस इधे मल्ल सिंगि डिजाइन सिंगि कलर वस्तु मन की ब्लैक कलर की येलो कलर कांबिनेशन इंकोक डिजाइन वस्तु मन की इंको डिजाइन वे इला वस्तु मन की सेम प्राइस 350 रूपये ओपन चूँ इवे रेडू मन की यूनिक पीसेस मल्ल वन वन पीसेस वस्ताई मन की सिंगल कलर सिंगल डिजाइन इला ग्रीन अंड पिंक इधे पल्लू पार्ट वस्तु मन की ब्लौज इला सेम टू सेम सेल्फ लाइंस वस्तु इंदोलते मैं रेंडु डिजाइन चूसा शॉप को विजिट दी का रेंज बोल्ड डिजाइन कलर पैटर्न उठाई इधे 550 रूपीस ऑफ वाइट बेस मीद वस्तु शारी अंत डिजिटल प्रिंट वस्तु मन की ऑफ वाइट प्रिंट विथ ग्रीन कलर कॉम्बिनेशन एंटीक वीविंग वस्तु मोतम बॉर्डर शारी अंत किंद पैन एंटीक वीविंग बॉर्डर वस्तु मन की शारी डिजाइन डिजिटल प्रिंट दीन पल्लू चूदा पल्लू वे इला वस्तु मन की वर्टिकल लाइंस वस्तु मन की ब्लौज ब्लौज लाइटली ग्रीन कलर सेल्फ डिजाइन वस्तु मोतम सेम टू सेम मन शारी बॉर्डर एंटीक वीविंग बॉर्डर अने ब्लौज वस्तु इला वस्तु दींट कलर चूदा चला ब्यूटीफुल कलर्स मन को दीन प्राइस 550 रूपीस ओनली इला वस्तु चूँ कलर्स डिफरेंट कलर्स वस्तु सूपर सूपर कलर्स उ मन चला कलर्स उ मन इंदते वेरईटी चूस्ट मन ఒకవేళ షాప్ కు విజిట్ చేస్తే ఇందులో కూడా డిజైన్స్ కలర్స్ ప్యాటర్న్స్ అనేది వస్తుంటాయి మనకి
ఇవన్నీ కూడా ఉన్నాయి సార్ 550 రూపాయస్ ఓన్లీ సార్ 50 రేంజ్ లోనే ఫాలింగ్ ఫ్యాబ్రిక్ లోనే మనకు బిగ్ బోర్డర్ డిజైన్ వస్తుంది సారీ అంతా కూడా ఇలా వస్తుంది సారీ మొత్తం బిగ్ బోర్డర్ డిజైన్ లో వస్తుంది మనకి యాంటిక్ వీవింగ్ లో వస్తుంది సారీ బోర్డర్ అనేది సారీ అంతా ఇలా మెటల్ గ్రీన్ స్టైల్ లో వస్తుంది కలర్ మొత్తం డిజిటల్ ప్రింట్ వస్తుంది గ్రే కలర్ ఇది వచ్చేసి సారీ పల్లు డిజైన్ గోథిక్ స్టైల్ లో వస్తుంది మొత్తం పల్లు ఉంటుంది ఇలా వస్తుంది దీని బ్లౌజ్ చూద్దాం బ్లౌజ్ వచ్చేసి ఇలా వస్తుంది ब्लौज मन को डिजिटल प्रिंट सेल्फ डिजाइन इस्ट मन शारी बॉर्डर किंद पैन वस्तु दींप यूनिक पीसेस ओनली वन वन पीसेस वस्ताई मन के प्रती पीस डिजाइन कलर चेंज दीन प्राइस 550 रुपीस चूस्ो अंदर सिंगल पीस वस्तु सिंगल कलर वस्तु मन इला वस्तु चूसा यदि का शॉप को विजिटे रेंज में इंका चाल वैरायटी चूड़ा सॉफ्ट सिल्क मन फैब्रिक ब्रासो सिल्क चाला लाइट वेट पेट्टुबड़ल ऑफिस वेयर यानी गेट टुगेदर पार्टीज यानी टेंपल के एक्कडैना डेली यूज का चाला बहुत इच्छे सारी बॉर्डर वस्तु मन की पैन किंदे स्टाइल बॉर्डर इस सारी डिजाइन अभी पल्लु चूदा पल्लु वे इला वस्तु लाइटली मन की पैतानी स्टाइल प्रिंट लागा वस्तु पल्लु बॉर्डर सारी वे एक प्रिंट वस्तु मन के इधे शैनिंग उन्नी शैनिंग जरी का मोतम टोटली थ्रेड वीविंग वस्तु मन शारी अंत इधे ब्लौज ब्लौज पार्टी पिंक कलर इस्ट बॉर्डर कलर इला वस्तु चाला साफ्ट लाइट वेट उ डेली यूज की चला बहुत होम वाश उ शारी दीन प्रईज दीन प्रईज 780 रूपी ओनली चला कलर्स कलर्स चूदा इला वस्त अभी कलर्स ब्यूटिफुल कलर्स वस्ए मन के डिफरेंट डिफरेंट कलर्स कांबिनेशन చాలా ఉంటాయి ఇప్పుడు చూడండి ఇది డిజైన్ అనేది మారుతుంది ఇది ఇలా ఇప్పుడు మనం చూసేది వచ్చేసి వీడియోలో 2 డిజైన్స్ చూస్తున్నాం ఇందులో మనం షాప్కి వస్తే ఈ రేంజ్లో వెరైటీస్ కలర్స్ ప్యాటర్న్స్ ఇదే మనకు బ్రాసో సిల్క్లో కూడా వేరే డిజైన్స్ కూడా దొరుకుతాయి మంచి ఫాలింగ్ ఉంటుంది మనకి చాలా సాఫ్ట్గా ఉంటుంది కలంకారీ ప్రింట్ వస్తుంది ఫ్యాబ్రిక్ సెంజేని ఫ్యాబ్రిక్లో కలంకారీ ప్రింట్ వస్తుంది ఇలా వస్తుంది చూడండి చాలా చక్కగా ఉంటది ఆఫీస్ వేర్ గాని పార్టీ వేర్ గాని రెగ్యులర్ యూస్ కాని కూడా చాలా బాగుంటది ఇది మొత్తం సారీ డిజైన్ అనేది ఇది వచ్చేసి పల్లు పాట మనకి దీని బ్లౌజ్ చూద్దాం బ్లౌజ్ కూడా మనకి ఏందంటే డిఫరెంట్ గా ఇస్తాడు మనకి బ్లౌజ్ కూడా ఇలా ప్రింట్ లో వస్తుంది మనకి కలంకారి ప్రింట్ లోనే వస్తుంది బ్లౌజ్ కాంట్రాస్ట్ లో వస్తుంది పల్లు కలర్ లో మనకి బ్లౌజ్ ఇస్తాడు మనకి ఇలా వస్తుంది ఇప్పుడు ఇందులో కలర్స్ చూద్దాం కలర్స్ చూసే డిజైన్ చూసే ముందు దీని ప్రైస్ వచ్చేసి 840 రూపాయస్ మనకి ఇలా వస్తుంది ప్రతి సారీ కూడా ఓపెన్ చేసి చూపిస్తాను చూడండి చాలా డిఫరెంట్ గా వస్తుంది ఇలా వస్తుంది ఇది సారీ డిజైన్ ఇది ఇది పల్లు పాట వస్తుంది ప్రతి ప్యాటర్న్ కూడా డిఫరెంట్ డిఫరెంట్ గా వస్తుంది మనకి శాంపిల్ గా ఒక రెండు మూడు చూపిస్తున్నాం మనకి ఇందులో ఇలా వస్తుంది ఇలా వస్తుంది చూడండి సారీ అంతా కూడా మనకు సింగిల్ కలర్ లో మొత్తం కూడా థ్రెడ్ బూటాస్ వస్తాయి సారీ అంతా ఓవరాల్ థ్రెడ్ బూటాస్ ఇలా వస్తాయి సారీలో కింద వచ్చేసి పైన వచ్చేసి గోల్డ్ కలర్ బోర్డర్ టూ కలర్ ఆఫ్ బోర్డర్ వస్తుంది పైన ఆరెంజ్ వస్తుంది కింద వచ్చేసి పింక్ వస్తుంది సారీ అంతా కూడా ఏంటంటే గ్రేప్ గ్రీన్ లో వస్తుంది మనకి ఇది వచ్చేసి పల్లుపాట్ పల్లుపాట్లో కలంకారీ స్టైల్ ప్రింట్ వస్తుంది మనకి ఇది బ్లౌజ్ చూద్దాం బ్లౌజ్ అనేది వచ్చేసి మనకు వర్టికల్ లైన్స్ లో ఇస్తారు ग्रीन अंड पिंक कलर कांबिनेशन इला वस्तु मन की इंदो कलर्स डिजाइन चूद दीन प्राइस 1390 रूपी ओन कलर्स अने के इला शांपल के अच्छे चूस्ना शॉप को विजिट इंदो वेरे डिजाइन कलर्स यानी रेंज वेरे पैटर्न्स यानी दरकता है चाल मत चाल फॉलिंग फैब्रिक चाल चक्कर सॉफ्ट सिल्क लाइट रेंज मन के చాలా ఎంత లైట్ రేంజ్ అంటే అంత లైట్ రేంజ్ లో ఉంటుంది మనకి ఇలా వస్తుంది మొత్తం సారీ అంతా కూడా బ్లాక్ కలర్ లో గోల్డ్ కలర్ బూట వస్తుంది యాంటిక్ గోల్డ్ కలర్ లో పైన కింద వచ్చేసి మనకి 3 ఇంచెస్ చక్కని స్మాల్ బోర్డర్ ఇస్తుంది మనకి సారీ అంతా ఇలా వస్తుంది ఇది వచ్చేసి పల్లు వస్తుంది మనకి పల్లు పాట చాలా గ్రాండ్ గా ఉంటుంది పార్టీ వేర్ కి అయితే చాలా చక్కగా ఉంటుంది మనకి మ్యారేజ్ పర్పస్ దానికి కూడా యూస్ చేసుకోవచ్చు ఇది వచ్చేసి మనకి బ్లౌజ్ అనేది ఇలా వస్తుంది బ్లౌజ్ పార్ట్ ఇలా వస్తుంది దీని ప్రైస్ వచ్చేసి మనకి 1460 రూపాయస్ ఇప్పుడు ఇందులో కలర్స్ డిజైన్స్ చూద్దాం చాలా సాఫ్ట్ గా లైట్ వెయిట్ గా ఉంటుంది మనకి ఇచ్చాను కానీ సింగిల్ కలర్ ప్యాటర్న్ వస్తుంది మనకి
సారీ అంతా కూడా ఇలా వస్తుంది. బ్లాక్ కలర్, ఇది బ్లూ కలర్, ఇది మంచి బాటిల్ గ్రీన్ కలర్ లో వస్తుంది. చాలా లైట్ వెయిట్ గా ఉంది. లైట్ రేంజ్ మనకు 1460 రూపీస్ లోనే వస్తుంది మనకు. ఇప్పుడు ఇందులో ఏంటంటే ఇప్పటిదాకా మనం చూసి సెల్ఫ్ కలర్ చూసినాం. ఇందులో వచ్చేసి కాంట్రాస్ట్ వస్తుంది కలర్. ఇలా వేరియేషన్ ఆఫ్ డిజైన్స్ వస్తుంది కలర్స్ అనేది. ఇప్పుడు ఇవి రెండు చూసాం కదా, కాంట్రాస్ట్ వస్తుంది. ఈ మూడు వచ్చేసి మనకు సెల్ఫ్ లో వస్తుంది. అట్లా చాలా సాఫ్ట్గా ఉంటుంది. పార్టీ వేర్ చాలా బాగుంటుంది. ఇంజరీ ఫ్యాబ్రిక్ లో మొత్తం శారీ అంతా కూడా ఏంటంటే టోటలీ ఎక్కత్ వీవింగ్ లో వస్తుంది. చూడండి, డిజైన్ అనేది ఎక్కత్ వీవింగ్ అనేది వస్తుంది. ఇలా వస్తుంది సింగిల్ లో చూస్తే కనిపిస్తుంది మనకి. మధ్య మధ్యలో బూటాస్ కూడా ఏంటంటే మల్టీ కలర్ లో వస్తుంది మనకి. కింద కింద పైన వచ్చేసి టిష్యూ బార్డర్ వస్తుంది మనకి. చక్కటి 5 ఇంచెస్ బార్డర్ ఇస్తాడు పైన కింద. అగైన్ మళ్ళీ ఆ టిష్యూ బార్డర్ మీద టెంపుల్ స్టైల్ కూడా మనకు డిజైన్ అనేది వస్తుంది. ఇలా వస్తుంది వర్టికల్ లైన్స్ లో మనకు పళ్ళు ఇస్తాడు మనకి ఇలా టిష్యూలో. ఇప్పుడు దీని బ్లౌజ్ చూద్దాం. బ్లౌజ్ పార్ట్ అనేది మనకి ఇలా వస్తుంది. చూడండి, ఫుల్ థ్రెడ్ బ్రోకెట్ లో వస్తుంది మనకి బ్లౌజ్ అనేది. ఫుల్ థ్రెడ్ బ్రోకెట్ బ్లౌజ్ వస్తుంది. ఇలా ఫార్మల్ వేర్ కానీ ఆఫీస్ వేర్ కానీ చాలా చక్కగా ఉంటుంది. లైట్ వెయిట్ గా ఉంటుంది, ఈజీ టు క్యారీ ఉంటుంది. నార్మల్ ఇంట్లో కూడా వాష్ ఫస్ట్ టైం మాత్రం డ్రై వాష్ ఉంటుంది మనకి. దీని ప్రైస్ వచ్చేసి 1470 రూపీస్. ఇందులో కలర్స్ చూద్దాం. కలర్స్ అనేసి ఇలా వస్తుంది. ఇందులో 3 కలర్స్ ఉంటాయి మనకి, రెడ్ గ్రీన్ ఎల్లో. ఇప్పుడైతే ప్రస్తుతానికి ఇదే చూపిస్తున్నాం. ఒకవేళ షాప్కి విజిట్ చేస్తే ఈ రేంజ్లో కానీ ఈ ప్యాటర్న్లో కానీ డిజైన్స్, కలర్స్, ప్యాటర్న్స్ అన్ని వేరే కూడా దొరుకుతుంది. చాలా సాఫ్ట్గా లైట్ వెయిట్గా ఉంటుంది. పర్పస్కి చాలా గ్రాండ్గా వస్తుంది లైట్ రేంజ్లో. టిష్యూ బ్రోకెట్ అంటారు మనకి. ఇది చూడండి, చక్కగా మనకు సిల్వర్ కలర్ శారీ మీద మనకి సీ గ్రీన్ కలర్ బార్డర్ వస్తుంది. కింద కింద వచ్చేసి మనకు 12 ఇంచెస్ చక్కని బార్డర్ ఇస్తారు, పెద్ద బార్డర్. పైన వచ్చేసి 5 ఇంచెస్ బార్డర్ వస్తుంది. ఇదేంటంటే మనకు పెద్ద బార్డర్ వచ్చింది కాబట్టి మనకు శారీ కాకుండా కూడా మనకు హాఫ్ శారీస్గా, హాఫ్ శారీస్ లాగా కానీ, లెహంగాస్ లాగా కానీ, ఇంకోటి లాంగ్ గౌన్స్ కానీ కూడా కుట్టించుకోవచ్చు మనం. చాలా చక్కగా ఉంటుంది. కస్టమర్ డిజైన్ కూడా చేసుకోవచ్చు. పళ్ళు వచ్చేసి పార్టీ ఇలా వస్తుంది. పళ్ళులో ఇంకోటి లైట్లీ టాచెల్స్ కూడా వస్తాయి మనకి, చిన్న చిన్న టాచెల్స్ కూడా వస్తాయి. చూడండి, ఇలా చాలా లైట్ వెయిట్గా ఉంటుంది శారీ వచ్చేసి. దీని బ్లౌజ్ పార్ట్ చూద్దాం. బ్లౌజ్ పార్ట్ కూడా వచ్చేసి మనకు చక్కటి బార్డర్ గ్రీన్ కలర్ ఏదైతే వస్తుందో అదే కలర్లో మొత్తం ఓవరాల్గా మనకు బ్లౌజ్ కూడా ఇస్తాడు. ఫుల్ బ్రోకెట్లో ఉంటుంది, చాలా గ్రాండ్గా కూడా ఉంటుంది. మ్యారేజ్ పర్పస్ చాలా బాగుంటుంది, లైట్ వెయిట్గా ఉంటుంది. 1490 ఓన్లీ శారీ. ఈ శారీ వచ్చేసి 16-80 ఎవరైనా కూడా కట్టుకోవచ్చు, చాలా బాగుంటుంది మనకి. ఇప్పుడు ఇది చూడండి, దీంట్లో కలర్స్ కానీ డిజైన్స్ కానీ ప్యాటర్న్స్ కానీ డిఫరెంట్ డిఫరెంట్ వస్తాయి. ఇవి కూడా ఒకసారి ఇలా ఓపెన్ చేసి చూస్తాను. చూడండి, ఇది మొత్తం కూడా లైట్ గోల్డ్ వచ్చేసి ఆరెంజ్ కలర్ బార్డర్ వస్తుంది మనకి. ఇంకోసారి వచ్చేసి మనకు సిల్వర్ కలర్లోనే ఎల్లో కలర్ బార్డర్ వస్తుంది మనకి. అలా చక్కగా ఉంటుంది, పేస్టల్ కలర్ స్టైల్లో వస్తుంది మనకి. ఇది వచ్చేసి గోల్డ్ టిష్యూ విత్ ఆరెంజ్ కలర్ బార్డర్, లైట్ ఆరెంజ్ కలర్ బార్డర్ వస్తుంది, బ్రైట్ ఆరెంజ్లో కాదు. మ్యారేజ్ పర్పస్ కదా, చాలా చక్కగా ఉంటుంది. ఇంకోటి పెట్టుబడిలో కూడా చాలా బాగుంటుంది మనకి. లైట్ రేంజ్లోనే ఉంటుంది మనకి, హెవీ సారీ లైట్ రేంజ్లోనే ఉంటుంది. 1490 దీని ప్రైస్. అసలు డిజిటల్ ప్రింట్ అంటారు మనకు. చాలా లైట్ వెయిట్గా, చాలా సాఫ్ట్గా ఉంటుంది. ఇంకోటి ఏంటంటే శారీ ఏమాత్రం కూడా మనకు ఆర్గంజా అనగానే స్టిఫ్గా కూడా ఉంటుంది మనకు. చాలా లైట్ వెయిట్ ఉంటుంది, ఫాలింగ్ బాగుంటుంది మనకి. కింద పైన కూడా మంచి చక్కటి బార్డర్ ఇస్తుంది మనకు, గోల్డెన్ కలర్ బార్డర్లో వస్తుంది. కింద వచ్చేసి డిజైన్ బార్డర్ వస్తుంది, పైన వచ్చేసి ప్లెయిన్ కడ్డీ బార్డర్ స్టైల్లో వస్తుంది. అగైన్ మనకు బార్డర్లో ఏంటంటే కార్నర్ పార్ట్ అనేది మనకు కైరీ డిజైన్ కూడా వస్తుంది మనకి. ఇది వచ్చేసి పళ్ళు, పళ్ళు స్టైల్ అనేది ఇలా వస్తుంది మనకి, ఫుల్ గోల్డెన్ కలర్లో వస్తుంది. ఇప్పుడు దీని బ్లౌజ్ చూద్దాం. బ్లౌజ్ పార్ట్ కూడా కలంకారీ వీవింగ్ తోటి ఇలా వస్తుంది. బ్లౌజ్ పార్ట్ మొత్తం ఇలా డిజిటల్ ప్రింట్ కలంకారీ వీవింగ్ తోటి వస్తుంది మనకి. ఫుల్ బ్రోకెట్లో వస్తుంది బ్లౌజ్ కూడా. దీని ప్రైస్ వచ్చేసి మనకి 1630 రూపీస్ ఓన్లీ. ఇందులో మన కలర్స్, డిజైన్స్ చాలా ఉంటాయి. చూద్దాం, ఇలా వస్తాయి. డిఫరెంట్ డిఫరెంట్ డిజైన్స్, కలర్ షార్ట్స్ కూడా వస్తాయి మనకి. ఇలా డార్క్ కలర్ షార్ట్, లైట్ కలర్ షార్ట్ కూడా వస్తుంది. ఇలా వస్తుంది, చాలా లైట్ వెయిట్గా, ఫాలింగ్గా ఉంటుంది మనకి. హెవీ పార్టీ వేర్, లైట్ పార్టీ వేర్ కూడా యూజ్ చేసుకోవచ్చు, చాలా చక్కగా ఉంటుంది. టిష్యూ వస్తుంది మనకి, కోటా టిష్యూలో కూడా ఏంటంటే మొత్తం శారీ అంతా కూడా మనకి ఓవరాల్గా కరాచీ వీవింగ్ వస్తుంది మనకి, థ్రెడ్ వీవింగ్, కరాచీ వీవింగ్. ఇందులో కూడా డబుల్ కలర్ ఆఫ్ కలర్స్ వీవింగ్ వస్తుంది. ఒకటి లైట్ ఎల్లో కలర్ వస్తుంది, ఒకటి వచ్చేసి బ్రౌనిష్ గ్రే కలర్లో వస్తుంది మనకి. శారీ పార్ట్ అంతా ఇలా వస్తుంది మనకి, వర్టికల్ లైన్ స్టైల్. మధ్య మధ్యలో బూటాస్ కూడా వస్తాయి మనకి. షోల్డర్ పళ్ళు పార్ట్ అనేది ఫుల్గా వస్తుంది మనకి. శారీలో వచ్చేసి మనకు ఇలా హాఫ్ వర్క్ వస్తుంది, శారీలో వచ్చేసి ఇలా వస్తుంది. అంటే కట్టుకుంటే ఏంటంటే ఓవరాల్గా మనకు ఫుల్ కనిపిస్తుంది మనకి. ఇలా వస్తుంది పళ్ళు పార్ట్ అనేది మనకి ఇలా లైట్ గోల్డ్ కలర్లో ఇస్తాడు, బ్రౌనిష్ గోల్డ్లో. అగైన్ పళ్ళుకు కూడా టాచెల్స్ వస్తాయి మనకు మంచి చక్కగా. ఇప్పుడు దీన్ని పళ్ళు స్టైల్లోనే మనకి బ్లౌజ్ అనేది వస్తుంది. బ్లౌజ్ చూద్దాం. దీని బ్లౌజ్ వర్టికల్ లైన్స్లో సిల్వర్ అండ్ బ్రౌన్ కలర్ వీవింగ్ వస్తుంది. ఇందులో కలర్స్ ఉన్నాయి. కలర్స్ చూసే ముందు దీని ప్రైస్ చెప్తాను. దీని ప్రైస్ వచ్చేసి 1740 రూపీస్ ఓన్లీ. దీంట్లో కలర్స్ చూద్దాం. టోటలీ పేస్టల్ కలర్స్ వస్తాయి మొత్తం కూడా.
పేస్టల్ కలర్ చాట్ వస్తుంది మనకి. ఇందులో ఏమాత్రం డార్క్ కలర్ చాట్ రాదు మనకి. ఇలా టోటలీ లైట్ లైట్ వెయిట్ గా కూడా ఉంటుంది మనకి. ఈజీ టు క్యారీ, మ్యారేజ్ పర్పస్ కానీ లైట్ పార్టీ వేర్, హెవీ పార్టీ వేర్ కూడా యూజ్ చేయొచ్చు. సాఫ్ట్ నెట్ లో వస్తుంది మనకి. శారీ అంతా కూడా ఓవరాల్ గా చాలా లైట్ వెయిట్ గా ఉంటుంది. ఓవరాల్ గా శారీ మొత్తం కూడా ఏంటంటే సిల్వర్ జరీలో వస్తుంది. లైట్ ఐస్ బ్లూ కలర్ శారీ కలర్ వచ్చేసి మనకి. శారీ అంతా కూడా వర్క్ అనేది సిల్వర్ వీవింగ్ వస్తుంది మనకి. ఓవరాల్ జాల్ డిజైన్ అంటారు దీనికి. అగైన్ ఇందులో ఏంటంటే బార్డర్లో కూడా శారీలో కూడా మొత్తం ఓవరాల్గా స్టోన్ వర్క్ కూడా వస్తుంది మనకి. ఇలా వస్తుంది శారీ అంతా కూడా. ఫోర్ సైడ్ ఇలా బార్డర్ ఇస్తాడు మనకి. పళ్ళు పాటు కానీ, కింద శారీ కానీ, షోల్డర్ కానీ మంచి 4 ఇంచెస్ బార్డర్ వస్తుంది మనకి. ఇప్పుడు దీని బ్లౌజ్ చూద్దాం. బ్లౌజ్ వచ్చేసి ఇలా వస్తుంది. బ్లౌజ్కి వచ్చేసి బ్యాక్ ప్యాక్ వస్తాడు మనకి డిజైన్. అగైన్ స్లీవ్స్కి వస్తుంది. దీని ప్రైస్ వచ్చేసి 1950 రూపీస్. ఇందులో కలర్స్ చూద్దాం. చాలా సాఫ్ట్ నెట్ ఉంటుంది, జీరో నెట్ అంటారు దీనికి. చాలా సాఫ్ట్గా ఉంటుంది మనకి నెట్ అనేది. మొత్తం కూడా ఏంటంటే పేస్టల్ కలర్స్లో వస్తాయి. అక్క బ్రైడల్ వేర్ మ్యారేజ్ పర్పస్, ఇంకోటి ఏంటంటే రిసెప్షన్ దానికి కూడా యూజ్ చేసుకోవచ్చు. కలర్స్ అన్ని చాలా బ్యూటిఫుల్ కలర్స్ ఉంటాయి సార్. దాన్ని కూడా కలర్స్ ప్యాటర్న్స్ క్రేప్ జార్జెట్ అనేది వస్తుంది మనకి. శారీ అంతా కూడా మనకు ఓవరాల్గా డిజిటల్ ప్రింట్లో వస్తుంది మనకి. శారీ ఓవరాల్గా డిజిటల్ ప్రింట్ శారీ వస్తుంది మనకి. ఇలా వస్తుంది శారీ అంతా కూడా డిజిటల్ ప్రింట్ వస్తుంది. చాలా చక్కగా ఉంటుంది. అగైన్ ఏంటంటే 4 సైడ్స్ బార్డర్ అనేది 1 ఇంచ్ లేస్ బార్డర్ వస్తుంది మనకి. హాఫ్ ఇంచ్ 1 ఇంచ్ లేస్ బార్డర్ వస్తుంది. ఇలా మొత్తం కూడా లైట్ పింక్ కలర్లో సూపర్గా ఉంటుంది శారీ. ఇలా వస్తుంది క్యాజువల్ వేర్కి. లైట్ పార్టీ వేర్ కూడా యూజ్ చేసుకోవచ్చు, ఫార్మల్ వేర్, ఆఫీస్ వేర్ కూడా యూజ్ చేసుకోవచ్చు. దీని బ్లౌజ్ వచ్చేసి ఇలా వస్తుంది. బ్లౌజ్ పార్ట్లో కూడా మనకి ఏంటంటే ఇప్పుడు కూడా డిజిటల్ ఫ్లోరల్ ప్రింట్ వస్తుంది మనకి శారీ అంతా. ఇందులో మనం మళ్ళీ 2 కలర్స్ చూస్తున్నాం. ఒకవేళ మీరు షాప్కి విజిట్ చేస్తే చాలా వెరైటీస్ కలర్స్ కూడా దొరుకుతాయి మనకు. అప్పుడప్పుడు ఇందులో ఏంటంటే డిజైన్స్ ప్యాటర్న్స్ కూడా మారుతుంది. దీని ప్రైస్ వచ్చేసి 1290 రూపీస్. చాలా సాఫ్ట్గా లైట్ వెయిట్గా ఉంటుంది. ఇలా ఉంటుంది వచ్చేసి మనం మంచి గ్రాండ్ పార్టీ వేర్లో మనకు క్రేప్ జార్జెట్ బనారస్ సిల్క్ అనేసి వస్తుంది మనకి. ఫ్యాబ్రిక్ అనేది ఇలా వస్తుంది. లైట్ వెయిట్గా చాలా చక్కగా ఉంటుంది. ఫుల్ గ్రాండ్గా ఉంటుంది మనకి. మ్యారేజ్ పర్పస్కి చాలా చక్కగా ఉంటుంది మనకి. ఇందులో ఏంటంటే టీనేజ్ నుంచి మనకు ఓల్డ్ ఏజ్ వరకు ఎవరైనా కూడా కట్టుకోవచ్చు. చాలా సాఫ్ట్గా లైట్ వెయిట్గా ఉంటుంది. శారీ అంతా కూడా ఓవరాల్గా ఇలా వస్తుంది. నెమిలి పిచ్చం కలర్ వచ్చేసి మనకి. శారీ అంతా బార్డర్ వచ్చేసి గోల్డ్ కలర్ బార్డర్ వస్తుంది మనకి. శారీ పళ్ళు పాటు వచ్చేసి ఇలా వస్తుంది చూడండి. 2 సైడ్స్ లీఫ్ డిజైన్ వస్తుంది మనకి. ఓవరాల్ శారీలో ఏదైతే లీఫ్ డిజైన్ ఇస్తారో ఒక బిగ్ డిజైన్ బూటా అనేది మనకు పళ్ళులో ఇస్తారు ఇలా కార్నర్లో. ఇప్పుడు దీని బ్లౌజ్ చూద్దాం. బ్లౌజ్ కూడా సేమ్ టు సేమ్ కలర్ వచ్చేసి గ్రాండ్ బ్లౌజ్ వస్తుంది. 2 సైడ్ కూడా శారీలో వచ్చిన బార్డర్ వస్తుంది మనకి. చాలా లైట్ వెయిట్గా ఉంటుంది. టీనేజ్ నుంచి మనకు ఓల్డ్ ఏజ్ వరకు ఎవరైనా కూడా కట్టుకోవచ్చు. చాలా చక్కగా ఉంటుంది. దీని ప్రైస్ వచ్చేసి 3820 రూపీస్ ఉంది. ఇప్పుడు ఇందులో కలర్స్ చూద్దాం. చాలా మంచి మంచి కలర్స్ ఉన్నాయి మనకి. ఇవి కాకుండా కూడా మీకు ఇందులో అయితే వీడియోలో ఒకటే డిజైన్ చూపిస్తున్నాను. ఒకవేళ మీరు షాప్కి విజిట్ చేస్తే ఇందులో చాలా డిజైన్స్ కూడా ఉంటాయి మనకి. 5 or 6 డిజైన్స్ దొరుకుతాయి మనకి. ఇలా వస్తాయి. ఇందులో లైట్ కలర్ షార్ట్ కూడా ఉంటుంది, డార్క్ కలర్ షార్ట్ కూడా ఉంటుంది. చాలా లైట్ వెయిట్గా చాలా చక్కగా ఉంటుంది. ఫుల్ ఫాలింగ్ ఫ్యాబ్రిక్ బూటా అంటారు దీనికి. చక్కటి డార్క్ బ్రౌన్ కలర్లో వస్తుంది చూడండి. శారీ అంతా కూడా ఇలా వస్తుంది మనకి. ఓవరాల్గా శారీ మొత్తం కూడా సిల్వర్ బూటా వస్తుంది. శారీ అంతా కూడా చాలా లైట్ వెయిట్గా ఉంటుంది మనకి. ఫాలింగ్ బాగుంటుంది మనకి. ఇప్పుడు దీని పళ్ళు పాటు వచ్చేసి ఇలా వస్తుంది. పళ్ళు పాటు ఏంటంటే కాంట్రాస్ట్లో వస్తుంది. డార్క్ బ్రౌన్ మీద మనకి మెరూన్ కలర్ పళ్ళు వస్తుంది మనకి. ఇప్పుడు దీని బ్లౌజ్ చూద్దాం. బ్లౌజ్ పాటు కూడా అలానే వస్తుంది. సేమ్ టు సేమ్ పళ్ళు కలర్ డిజైన్ ఇస్తారు మనకి. బ్లౌజ్ వచ్చేసి ప్లెయిన్ వచ్చేసి పైన కింద శారీకి అనేది 1 ఇంచ్ బార్డర్ ఇస్తుంది మనకి సిల్వర్ కలర్లో. చాలా చక్కగా ఉంటుంది. ఇందులో కలర్స్ చూద్దాం. కలర్ చూసే ముందు దీని ప్రైస్. దీని ప్రైస్ వచ్చేసి 5990 రూపీస్ ఓన్లీ. చాలా బ్యూటిఫుల్ కలర్స్ ఉంటాయి చూడండి ఇందులో. ఇప్పుడు చూద్దాం కలర్స్. ఇలా వస్తాయి కలర్స్. డిఫరెంట్ డిఫరెంట్ కలర్స్ వస్తాయి అన్ని. పేస్టల్ కలర్స్ కూడా వస్తుంది. డార్క్ కలర్ చార్ట్ కూడా వస్తుంది మనకి ఇందులో. ఇలా వస్తాయి డిఫరెంట్ డిఫరెంట్ కలర్స్, డిజైన్స్, ప్యాటర్న్స్ కూడా వస్తాయి మనకి ఇందులో. ఇందులో అయితే మనకి వీడియోలో 1-2 చూస్తున్నాం మనకి. షాప్కి విజిట్ చేస్తే ఇందులో డిజైన్స్, కలర్స్, ప్యాటర్న్స్ కూడా చాలా దొరుకుతాయి మనకి. ఇక్కడ బ్యూటిఫుల్ కలర్స్ ఉంటాయి చూడండి. మొత్తం కూడా ఏదైనా ఇలా వస్తుంది. చూసిన జూట్ పట్టులోనే క్రీమ్ కలర్లో చెక్స్లో వస్తుంది. మొత్తం శారీ అంతా కూడా గోల్డెన్ కలర్ చెక్స్ వస్తుంది మనకి. కింద బార్డర్లో వచ్చేసి మనకి ఎక్కద్ వీవింగ్ అనేది వస్తుంది. ప్యూర్ ఎక్కద్ వీవింగ్ వస్తుంది మనకి. ఒరిజినల్ పట్టు పళ్ళు పాటు వచ్చేసి ఇలా వస్తుంది. డాకా వీవింగ్ తోటి వస్తుంది మనకి పళ్ళు అనేది. అగైన్ మళ్ళీ పళ్ళులో కూడా మనకు జరీ లైన్స్ వస్తుంది. పళ్ళులో ఏదైతే జరీ లైన్స్ ఇస్తాడో బ్లౌజ్ కూడా సేమ్ పళ్ళు కలర్ ఇచ్చేసి జరీ లైన్లో వస్తుంది. అగైన్ మళ్ళీ బార్డర్ మనకి శారీలో వచ్చిన బార్డర్ ఎక్కద్ బార్డర్ వస్తుంది. దీని ప్రైస్ వచ్చేసి 6370 రూపీస్. ఇందులో ఈ కలర్ ఉంది చూడండి. ఇంకో కలర్
ఇది చాలా బ్యూటిఫుల్ గా ఉంది మనకి గ్రీన్ కలర్ మీద రెడ్ కలర్ కాంబినేషన్ లో వస్తుంది సారీ అంతా కూడా సేమ్ టు సేమ్ గోల్డ్ జరీ బోర్డర్ వస్తుంది ఇలా వస్తుంది